กัมมุนา วัตตตี โลโก สัตว์โลกย่อมเป็นไปตามกรรม เรากล่าวว่าเจตนาคือกรรม สวัสดีครับ อันนี้คือคำกล่าวของตถาคต หรือพระพุทธเจ้าครับ ซึ่งพระองค์ก็ตรัสบอกกล่าวกับเหล่าศิษย์ไว้ตั้งแต่ 2,500 กว่าปีครับ ก็แปลกตรงที่ว่าความหมายของความรับผิดทางอาญาครับ ก็ไปสอดคล้องกับสิ่งที่ตถาคตได้กล่าวไว้นะครับ ก็คือในประมวลกฎหมายอาญามาตรา 59 นะครับ เพิ่นก็บอกประมาณว่าบุคคลจะรับผิดก็ในต่อเมื่อมีการกระทำนะ การกระทำก็คือต้องมีเจตนา คันบ่เจตนาก็คือประสงค์ต่อผล หรือว่าอันเล็งเห็นผลนะครับ แล้วก็เว้นแต่ว่าบ่เจตนาแต่ก็ประมาท หรือบ่เจตนาหรือบ่ประมาทก็อาจจะมีความรับผิดทางอาญาได้ ถ้าเกิดว่ากฎหมายเพิ่นเขียนไว้นะว่าเฮ็ดเข้าองค์ประกอบนี้ก็คือมีความผิด ก็คือกฎหมายปิดปากนะครับ กฎหมายปิดปากก็เนื่องจากว่าคนเฮานี่จะไปอ้างว่า โอ้ย ข้อยบ่เจตนา ข้อยบ่รู้นะครับ ทุกเรื่องบ่ได้ครับ อย่างเช่นเรื่อง พ.ร.บ.จราจรนะครับ ไปจอดหม่องที่เขาห้ามจอด อ้างว่าบ่รู้บ่เจตนาบ่ได้ครับ คือไปจอดปุ๊บ องค์ประกอบความผิดเกิดขึ้นทันทีตามที่กฎหมายกำหนดไว้ อันนี้มันจะเป็นโครงสร้างคร่าวๆ ของความรับผิดทางอาญานะครับ ซึ่งก็ไปสอดคล้องกับสิ่งที่ตถาคตพระองค์ได้บอกกล่าวไว้ตั้งแต่พุ้นครับ 2,500 กว่าปีแล้วครับ เท่าที่เฮาจะเห็น เท่าที่เฮาสังเกตเบิ่งครับ สังคมโลกมันกำลังดำเนินไปสอดคล้องกับสิ่งที่ตถาคตพระองค์ได้พยากรณ์ไว้ว่าสังคมเฮาก็จะมีการเสื่อมไปเรื่อยๆ ครับ เพราะหยังครับ เพราะว่าซุมื้อนี้ครับ คนเฮามันมีสองอย่าง มีความอยากกับมีความย้าน อยากได้ อยากมี อยากเป็น แล้วก็ย้าน ย้านคนอื่นมาแย่งเจ้าของ ยกตัวอย่างเช่น อันพ่อใหญ่ทรัมป์นะครับ ลาวอยาก ทั้งอยากทั้งย้าน สงครามโลกครั้งที่ 3 เนี่ย ก็คงจะเกิดขึ้นได้อีกบ่โดน แต่ว่าจริงๆ แล้วเนี่ยสงครามมันเกิดขึ้นกับเฮาทุกมื้อแหละครับ สงครามแห่งความอยาก อยากได้ อยากมี สงครามที่เฮาจะต้องต่อสู้กับสิ่งอยู่ในหัวเฮาครับ ความคิดนะ เกิดวิญญาณไปจับ เกิดภพเกิดชาติ มันก็จะ เฮาจะเป็นทุกข์บ่เป็นทุกข์ ก็ย้อนว่าเฮาจะต่อสู้กับสงครามในใจเฮาได้บ่ครับ เพราะฉะนั้นแล้ว สิ่งสำคัญคือมีสติ รู้ลมหายใจ รู้ว่าความอยากมันเกิดขึ้นนะครับ ถ้าเกิดว่าความอยากนั้น มันจะนำมาซึ่งความทุกข์ เฮาก็เข้าใจแล้วก็ระงับซึ่งความอยากนั้นนะครับ เฮาก็จะอยู่ดีมีแฮง สวัสดีครับผม